యానం ప్రభుత్వ సామాన్య ఆసుపత్రిలో కంటికి సంబంధించి రోగులకు స్థానిక సూర్య పోలీ క్లినిక్ ప్రతినిధులు ఉచితంగా కళ్ళజోళ్లను పంపిణీ చేశారు. యానం ప్రభుత్వ సామాన్య ఆసుపత్రిలో కంటికి సంబంధించి రోగులకు స్థానిక సూర్య పోలీ క్లినిక్ ప్రతినిధులు ఉచితంగా కళ్ళజోళ్లను పంపిణీ చేశారు. ఇటీవల ప్రభుత్వ ఆసుపత్రిలో 170 మంది కంటికి సంబంధించి చేయించుకుంటే వారందరికీ సూర్య పోలీ క్లినిక్ ప్రతినిధి చిన్ని ఉచితంగా అందజేశారు. ప్రతి సంవత్సరం ఈ విధంగా ఇవ్వటం పరిపాటిగా వస్తుంది.